မင်္ဂလာပါဆရာမကြီးချန်နယ်ကျော်မမလေးရေမုံရွေမဟူအပိုင်း14ဝေသည်များစွာမှတတိထားရသည်ဝေတောက်ရမည်ဆေးများမှအမျိုးစုံလာ၏ဘဲဆေးပြီးဘဲဆေးတောက်ရန်စားရန်နှင့်မှတ်ရလေသည်နနက်အိယာထဂလူးကို့စ်နှင့်ဆေးမှုတ်တစ်ခွက်နာယီဝက်ချ၍ဆေးရည်တစ်စုံထမင်းစားပြီးပြီးချင်းရင်နွေးပူပူနှင့်ဆေးလုံးမဲမဲညအိယာဝင်အိပ်ပျော်၍နှလုံးအားကောင်းမီငါးကြီးစီပါသောသွေးအားတိုးစေရင်တခါတရံဝမ်းနှုတ်စေးပြားကလေးများဝိမာဆေးတောက်ရန်သာစိတ်ဆွဲနေ၏လင်ဟင်းပြက်ကွယ်သွားလျင်ကိုကအပြစ်တင်၍မပြီးနိုင်အလုတ်သွားကန်သည်ဆေးတောက်ရန်မှာခဲ့ကအလုတ်ကအပြန်အိမ်ထဲဝင်လာနှင့်ဆေးတောက်ပြီးပြီလားမေးလေ၏အိပ်ပျော်အောင်အားရှိအောင်အစာကြေအောင်သွေးအားတူအောင်နှလုံးအားကောင်းအောင်တောက်ရသောဆေးများဖြစ်၍ဝိအီဝမ်းထဲ၌အစာတစ်ခွက်ဆေးတစ်ခွက်များလောက်ရှိသည်ဝိမှာကိုဝန်ရှိစာအစီအစိမ့်အစာအစာများကိုမစားခြင်းအချင်းအဆက်ကလေးများသာစားခြင်းသည်အာသာပေါ်သည်အားရှိစေမည်အစာအဟာရကြီးကျွေးနေသောကြောင့်ကြက်ဦးနှင့်ခရမ်းကျင်သည်ကိုမကြည့်ခြင်းအပြင်ဖြစ်နေပေပြီကျက်ဦးနွားနို့ထောပတ်များစားလျင်ပြို့ပြို့လာသည်ကိုသဘောကြအောင်စွန့်နှင့်၍စားရ၏ချင်းချင်းဆက်ဆက်များကိုခိုးစားကြလာသည်တဖက်အိမ်ကူးသွားပြီးစိတ်ရှိလက်ရှိစားလိုက်ခြင်းသည်ဝိမာတဖက်အိမ်ကူးဖို့ရန်မလွယ်ကူတော့ခြင်းစကိုင်းမှပြန်ရောက်စားကအကိုကြီးစီကူးသွားသည်ကိုနေဦးအိမ်သွားချောင်းသိလျင်ကို့မှာမျက်နာမကြည်မသာဖြစ်နေလျက်မကြိုက်တာပြသည့်သဘောမျိုးပြက်ကြိမ်၌ဝေကူးသွားသောရက်ကိုဝေရှည်တွင်ပင်မြင်သာထားလိုက်သည်ဝေကိုစိတ်မချနိုင်တဖက်အိမ်တွင်ဝေထင်ရာတွင်သွားစားနေမှကိုဆိုပူလာသည်တဖက်အိမ်ဤတောကြသောဇေယိုက်တလေးကူးဆက်လာမှလဲလန့်သည်အကိုကြီးအိမ်သွားလျင်ညူညင်မှန်းသည့်၍စင်ကျင်ရတော့ကအကြောင်းကိစ္စကြီးမှညူညင်ခံပြီးကူးသွားလေသည်ကိုနေဦးမှဝိဤဝမ်းနေသောမျက်နာကလေးကိုငေးကြည့်လျက်ဝိပြဿနာကိုဖြေရှင်းပေးသည်နင့်စိတ်အနှောက်ယှက်ခံပြီးများမလာခဲ့ပါနဲ့ဟာနင်မလာလို့ငါကဘလို့မှသဘောမထားပါဘူးသူကတို့အပေါ်မြတ်တာမရှိပေမဲ့နင့်အပေါ်မြတ်တာရှိတာတော့ကျေနပ်တယ်နင့်ကိုညှဉ်းပန်းနှိပ်စက်နေရင်သာတို့ကစိတ်ဆင်းရဲရမှာအခုတော့နင့်ကိုလက်ဝါးပေါ်တင်ပြီးဖူးဖူးမှုန့်နေတာတို့ကဝမ်းသာရသေးတယ်ကျေးဇူးတင်ရသည်တဲ့နင့်ပေါ်မှာဘလောက်ကောင်းသလဲမယားကိုဒီလောက်ရေးဆိုင်တဲ့လူမျိုးရှားပါတယ်ဟာအလကားစိတ်မချမ်းမသာဖြစ်မနေစမ်းပါနဲ့ဟဲ့ကိုနေဦးဤနှစ်သိမ့်စကားကြောင့်ဝိမာစိတ်သက်သာရာရသလောက်ရသွားလေသည်သွေးသားများနှင့်ပူပူကက်ကက်နေလိုထိုင်လိုစိတ်ကိုဖြတ်နိုင်သလောက်ကြိုးစားပြီးဖြတ်ရကတဖက်အိမ်သို့အသွားလာနေသွား၏ဦးစောဟန်မှာဝိကိုဝင်ကိုဆရာဝင်နှင့်အပီအပ်ထားသည်ဆရာဝင်မှာအိမ်သို့တပတ်တကာလာကြည့်ကအာတိုစေးထိုးပေးနေလေသည်စကိုင်းကဝေပြန်လာမှဝိဤထူးခြားသောအမူအရာလေးကိုတတိထားကြည့်သည်ဝိသည်စကားအလွန်နဲ့၍ငိမ့်အေးလွန်လာသည်ဝိကိုကြည့်လိုက်လျင်တဖြည်းဖြည်းခြောက်သွေ့ကလာသောကုန်းခေါင်ခေါင်လိုမျက်နာကိုတွေ့ရသည်ဦးစောဟန်သည်စကိုင်းအကြောင်းကိုမေးလာဆန်းလာမလို့စကားဆက်မိလို့မှထဲ့မပြောခြင်းဝေကိုလည်းအပြစ်မတင်စကန်နာမပြောစကိုင်းအကြောင်းဝေကစကားဆလာလျင်လက်ပြ၍တားလျက်ဝေရဲ့ဒီအကြောင်းတွေဒီနေ့ကစပြီးဘယ်တော့မှမပြောစတဲ့ဟုပိတ်ပင်ထားသဖြင့်ဝေမှာစကိုင်းမပအောင်တတိထားပြီးစကားပြောရလေသည်ဝေရင်ထဲကနာလုံးများမှခြောက်သွေးသွေးအေးဆက်ဆက်အမူအရာများဖြင့်ဖုံးနေလေသည်ဦးစောဟန်သည်နှုတ်ဖျားတွင်တဝေဝေဖြင့်ဝိကိုပျော်ပျော်ရွှင်ရွှင်ရှိအောင်အစွမ်းကုန်ယူရလျက်ကလေးရတော်မီအတွက်အယူအမူဖြစ်နေလေသည်ဝိဘာလေးလိုချင်တယ်ဆိုတာလေကိုသိသိချင်တာပဲဝိရဲ့တိုးမွေးချေအိတ်ကလေးကိုသွက်သွက်ထိုးနေသောဝိဤလက်ကလေးများမှာတုံဆိုင်သွားကမျက်လွာကလေးအေးဆေးစွာပင်၍ကြည်လိုက်၏ချစ်စွာဖြင့်စူးဆိုင်လျက်ကြည်နေသောဦးစောဟန်ဤမျက်လုံးများမှာအယောင်တောက်လာသည်ပင့်၍ကြည့်လိုက်သောမျက်လွာကလေးကိုပြန်ချလျက်စိုက်၍စဉ်းစားနေပြီးမှ
แล้วเธอก็อันนี้ตัวมวยเชื่อเกลี้ยงก็จะบอกตัวอาตาชาไล่ดีวันนี้กูมาเลยเนี่ยไม่ต้องเกลี้ยงสิงะบาลีแบบพิเศษกูหูอาเชื่อไปไล่ดีอุตส่าห์มาอาไม่รู้อาไม่อยากเชื่อกังกูยังอ่ะไม่เข้าผู้หลีตาลีรู้จริงด้ละแต่ไม่รู้จริงด้ละวิรู้จริงน่ะพี่สามาหูไม่เปลี่ยนดีวันเสาร์นี้ผมมาจังใจอยู่อุตส่าห์มา ตาลีเปียวมาละตมีเลียเปียวมาละหูเชียนจะพูพูเพียงเมียวเล่นสามใจเนียดีเวดีอุตส่าห์มาใจดีตัวชาวตอมยานาเพียงจีจีจวาจีไลดีกูเย่บาลีแบบพิเศษปะอุตส่าห์ดีเสียมกังเพียลาดีก็เลยมาลูเจนลูลาหูด้วยลาดีแต่ยังเนี่ยเดียวไม่อยากพิยาเรนตัวเนี่ยเว่เปล่ากว่าดีก็จะคุมมาตียาโรดี สิ่งยากูบ้ามั้ยสิอีสัสสิลาตเพียงอุตส่าห์ดีแต่เพียงช้ากาเวโก้ใส่จีเนดีเวมากูมีหน้าหนูดามันตีเลยเอเมียเทลันเนียดีอาจารย์เมื่อลงกันเลยเลยกามันกันสวาพีไลด์ตัวพีโก้มาใจบากละหูตีลาเลยดีเวดีโชว์อีสวาเปียงไลค่ะกูก็ตาลีรู้จันทละแต่ไม่รู้จันทละหูเปลี่ยนไม่ไลดี เวียเปียงกูมีอะมาใส่ตาตากาเปียงเปียงไหนเลยบาลีแบบพี่ๆรู้จันทร์หน้าไปหูเปียงไรค่ะเวียเปียงหน่วยตอนละช่องกันเลยมีอะกูจะสูท้าไรดีใส่อาทิตย์ตันตอนเนี่ยลงจีมีอะเนี่ยมาชูมาเชียงเปียงบีใส่จีเนจันทร์เวียยืนได้มาปูหน่วยลาเลยดีเวียดีเชื่อไอ้กูใส่ยืดทอดีอันยามมีมีโซยกูกาตัวเราเวียตัวเราหูโซกา แล้วเธอก็ตามมวยชิเกมยาโกสวยเต็งเลยเมย์เอขอเต็งใครไล่ดีวีนี่กินปากกาอีเปียวยังไงอุตส่าห์เห็นดีอันลูกกับยันได้นี่แหละเอ็มเอยันหาโกจีบีมีแต่ดีเนี่ยลงกันเลยเอโมเลยเนี่ยนาลีแล้วนี่มาไอ้ดาโกเสียชาดีไอ้ดาเบไอ้ลูกมาเปียวผู้โกยไอ้ลูกมาเปียวร้านเนี่ยชีโร่แต่ลาโร่เอาเส้นบีสกับเปียวนี่เลย กูมีหน้าเช็ดเช็ดมองกูตัวก้าพารีลาเปียวแต่เลยหูเท่ๆแบบยาไม่ไรดีชีโร่ก้าไปรู้สิพอทาบุเปียวเลยคู่กันเลยก้าพอทาเองก้าวเลยเลยเนี่ยเป็นทางไปอาจารย์เนี่ยไปยุ่งเนี่ยลีลงไปเส้นทาบุเปียวตัวเลยเวดีอุตส่าห์เห็นอีอารมณ์จัดดีมีหน้ากูจิก้าเชื่อเสียเปียวยังจะตะเกียดตัวสกับเชลัยยาดีเสียวเวนสีตาเบ้เวย์ ทารีมลูบาวปีดอกพารีเปียวตัวเด็ดเลยเวดีเปียวยันเต็มเต็มมาเซนซาดีอาจารย์ไหมโลกคะแนนพ่วยเปียวตัดตีอาจารย์ได้โลกคะแนนเปียวไรดีมีด้วยไหนมาสตรีสนุนเต้ายาไม่ได้กูอุตส่าห์ดีโอ้โหเสียชูสวาตะลงได้ออนไลน์ค่ะยันหาไม่ตัวเลยทุนายันหาโกเบียงาตู่ทอดาโกโชคดีไรดีที่มาเว สันนุ่ยเลยน่ารู้สันนุ่ยรู้น่ารู้ฮะโตจ่าเลยไม่มาเลยเนี่ยก็ยังจีกลาดีตาลุงนี่ละเสียเวเนี่ยมีพ่อเลยไม่มามาทำยาอาลงสันนุ่ยมาลูกป้าด่าลูกเลยเสียเวเนี่ยมีพ่อมาทารีบ้ามาลูกลูกเปล่าเลยอุตส่าห์มาโตแต่เสียลาลูกเชงโกเนเน่มาตบมาจ้าไปวิโกลาบีเพื่อลูกเพื่อสีลูกดีหูเป็นอายุตีกาโตแต่อาเนี่ยมองจูตัวเลยดี เว้ยมาเปียงเลยเจมิสิข้าแรงแกตัวเป็นอุตส่าห์เอาลูกจับเชี่ยวก็อยู่ท่ากันอุตส่าห์เอาลูกเนี่ยไปรู้มามาสั่งเจมิสิใจกูจีเว่ลายย้อยยามีอติมาไม่ยืมมียาเผาเยื่อมียาช่องกันยืมเลยมียากูอีใจมีกันเลยตัวเปียงยาวลายากูใจตากูลายยืมใจยามีกูมาใจตามยากูลายยืมมาใจยามีกูตาเนี่ยเว้ยอีกู กูตาเนี่ยเวียอีสิกูตาเนี่ยเวียอีบัวกูวันต้องลาเรทำไมป่วยจีโก้มาจีเจียงอ้อมเชลากะอันนี้นั่นยากูมาขันในรอตะเพียงทำไมมาซาเจียงรอไปติดตีวันแล้วตาซาลูต่อสันดาสีดีเนเน่พี่ๆนู่นหรอตั้งมาไปพามามาซาเจียงเพื่อมาอาชีพามาเลยเวียแต่ใช่เถอะแต่ใช่เถอะกูต้องไล่สามาเวียดีเสียงยืนยูลาจ้าเพียง โน้ตแผงกว่ากูแล้วอยู่กะอัตตาอังบีเนี่ยสีเมย์ใจชาไรดี
ตอนนี้อาจารย์ไม่ช่วยวะอาจารย์ช่วยอะไรเนี่ยนู่นนั่นยามากูเจ้าอยู่ในดีเวดีใจชาบีนักแข่งกูไปเสียเลยกางจีมาแข่งท่ากันมาเล่าวงเอาเป็นมาแต่มาตาจีเพียงในเลยอีอุตส่าห์มาเสียเสียท่าเลยน่าจะใจเต่าเย่ชอบเปลี่ยนเลยดีน่าจะใจเทวีเย่ที่จะใจเต่าเป็นเลยตัวรู้เวดีไปเสียท่าตอนนักแข่งกูสู้ยังกางแข่งแข่งเนี่ย แล้วก็ปลาเลยดีอุตส่าห์ดีลูกคนนี้ยืนตรงตัวไม่บีแพงกว่ากูนักแข่งน่าดูตีไปเลยวิมาชกตีนายดอเบพวกคนนี้ทุกอันไล่เลยดีอุตส่าห์มาปลาอยากขัดตัวเลยให้หมอนี่ดูวิ่งกูจ่อยวิ่งไปแล้วก็ละทายบอดูปูเบดีวิมาเชิงกันเลยในจีมีจีเนี่ยเพียงเนี้ยเนี่ยลมยาไม่ท้ายเสียวันชัดเช่นข้อข้างหา เชื่อมกันไหมและไม่กันไหมเพียงนี้เลยวิบ้ามาสานหายจริงก็อาศัยนายจะคู่ผู้หญิงเพียงนี้ตลอดหูด้วยดอกปูแบนนี้ดีเสียเวงาและเมาด้วยอาศัยทุบไปเลยดีเวดีอันใจขาดชงตัวเลยเอ็ดแดงกูขันใจยาอีกูวันชีวิตอาศัยเอาเปียจ้าอุตส่าห์หันตันเดียกันเอาอดอบโยยาอีเลี้ยงเลี้ยงชูยัน ยันนี่ได้แล้วชาวบีบูเสียเวงก็มาจับบีเปลี่ยนตัวดียันนี่ได้ยูเปลี่ยนทว่าก็สบายกูเราไม่เป็นตัวอุตส่าห์เห็นแล้วชาวทวายดีแล้วชาวเช่นดีลาบายเจนอียันนี่ลังเลไปไหนยันเป็นยามมาเสียงเลยเลี้ยลายเรื่องยันนี่จ้าดีที่เป็นชาวยาระก็เด่นอ๋อหูอุตส่าห์เห็นก็อายาปายาเปียวอีวิวดี ตู้เชื่อมอันใดพี่เลี้ยงสวัสดิ์เช่าเลี้ยงสิเลี้ยดีชาติหัวมาจีนะกูร้องเสียงยังเลยไม่มีดีละเว้ยมาอาชีพสู้สู้แก่ตอนนี้อะไรกูตัดยาละกันเห็นได้ด้วยแต่ละเพื่อไรแต่เองก็อาจจะตีดูดีพี่เวลาดีอารมณ์กูมองไม่สว่างเปลี่ยนเลยมียังบีละดีพากันอิมยันนะและชาวบีกูร้องก็อาจจะตุยปากแกดี เวดีเย็นเดินหน้าสู่ลาเลยดีกูรำตัวยาวเลยเวดีไม่ยีเลลาดีกูเทนเลยเชนเลยกูรำหน้าใจใจเลยกูกูเป็นจีเอาหน้ากูอีเลตพัดดีเวอีเลเวงกูพัดทาเลยดีเมื่อเทเรนเลี้ยมาเปลี่ยนทางสว่างเวียนเลยดีกางเกงเนี่ยเย็บมาจะสะเทล่าเอาไม่ยาดีเย็บมาทุยใหญ่ตัวเนียงดีการสะเปิดตัวเล็กฮะ เจ้าหนีเลยนี่เจ้าทูท่าดอกูกูเป็นยี่หมาเหล่าชาหนีเลยดีเลิกเลี้ยมยามหาเมียเลยด้วยเวชาหนีใจเวดีเลยได้ใจเวอจอเอลาดีโกตัดทามิกะเพียงสู้กูเย่โมชกจอมเอหูเปล่าไรดีกูดีเวอีปะคงกูส่วนเลยเลยเวลูเซนียองเดินหายเวมียนหากูจีไรดี เวอีเมียนามาผิวย่อๆเพียงนี้ตลาหูเอาไม่ยาดีโฮเจงก้าลูนี่นี่ทุยทุยตุยยามยามมาเพียงเนาะนัทเทียวกันเลยมียาปอนีบีเมียนาตัวจานีอีเมียกเวมาโยนีก้าเมียลูอจีดีเซนเล่เล่ขันมีเมตุยยาดีเว่ยเว่ยโอจีอะไรอาเมียบุเว่ยกูเวนสีละที่ใครจะเนตูเร่จะนี่จะชอบเป็นยูลาลาเบนเนาะเปรอมยามมาเพียงว่าลาบามเลย เวดีด้วยเวียนยังสว่างกูเล็กกูอาพิวสุดท้ายดีอาจารย์มาเลี้ยเป็นเพนวันนี้ก็เลี้ยงยังดีลูกไปเป็นหน้าเบลูตั้งแต่กับพี่เลยมุ่ยพาพี่เองพี่ว่าลำบากปะเวียแต่มาพี่เลี้ยดีก็เลี้ยงอะไรมาพี่บุลาวีกูก็คัดจีจีเนี่ยไม่ไหลเวียมาตรงเราชาวชายเวียตัวดี อีเมกงมาอาเดนนั่งลงดูลายใหญ่เลยดีก็เลี้ยงชีวีสกังกับยังเกิดอีพี่กูอุตส่าห์มาตีเสือลูพี่ว่าทำไปกูหูวิ่งก้าชัดเช่นพี่อุตส่าห์มาเจน่าปงมาปองวิ่งมาจัดเช่นปุยมาพี่จ้ะทุ่งจ้าพี่ว่าไรดีวิ่งอีพี่มาชูมยามยาวิ่งป้าป้ามาเปลี่ยนเลยด่ากูก็พี่ว่า วิ่งกับยามีอีอุตส่าห์ดีวิ่งกูใส่กางจีนไปกางเกงเลยด่าวิ่งแล้วก็เลี้ยงกูสวยอยู่สูงสันจีนดี
为了个利润，一年巴拉，偏麻烦。都罗的偏冷啊，偏个咋的？娘那要了烟，乌烧海马，这怕都空孤单个。冷冷米飘飘嘛，这怕偏空孤来的。为空路不撇步，没路地冷啊，可拉的。拉拉，为的将月几年了烟，乌烧海来甩烤鸭蛋来巴拉来的。哎，要钱，为个女人家会白的。 回到亚米西嘛，俺拿都要来的。回的也是个买卡，谁也个买月到来的。谁到边呢？回的马路没些，年年来拿来的。我说还嘛，谁买古毛片，沙发包都别来个，威士忌片一般便宜。Radio Club 个朋友，应该来的人个拿长烟，谁也是为名单里也许多，难言也也名个最多的人呢。 为伊收单泥砖来单张，两片多个为伊拿到差别拿的。为的卡个两年内里，你看个该差伢的，高伢的路边，卡里个真真拿真拉布嘛，没看没眼内奥撇拉里的。我说还的太多个，毛伢个下文可看来的。为个了差别转都超了耶，没内内为，没内内胡标个。 把路边啊，慢慢地啊，向内来的。为一得晓得嘛，边拉伊，那仆人催眠说内的，收得来卡，趁你等着，为着那边趁慢个看慢个，那个里个送那边人，下文拉着没位，苦拉着没户，阿伯内的。为一想抓他到面那个进来耶，没一嘛，刚那半几个，啊，几个看不拉阿妈户没来的。 为的，没去没生片内的面那片，面龙个朋友，都个某个，谁不记着谁进来也许多，无所恨啊！阿有几下多今天，哥，几楼靠背吧？好，阿等得得那片表来来的，哎哎，多少没一面面靠个，为的不来人里阿妈，阿有月常来卡，哥一不空个，阿是八是收了耶。 拉着拍个卡超越，搞爱晒家里的。记得等你，下问下妈妈，先生老师辈，应该都看到都会拉咋的？记得等嘛，为哪个来呀？这车赛季来个，这里别钱呢？听呢，我表来呀，为了个对上今年到下问个，别钱路费我可里里边表的。 我说喊的，外国银包都背出个，跟人帮他查来的。为的，吹龙吹爆几面炸了耶？那金龙鱼，木美多肉么啦？奥美亚伊，那看伢家那里个，卤龙看啥呢嘞？这伢龙，这银龙要也看你家的。我说喊嘛，为一二等片，谁炒茶个？一大手马内来的，一边把砖伢马谁娘来？这吃。 这些这些这些些，里片带多的，对月面楼下等个加压的，热热的，说话说耳朵来得意，为嘛表内来的，一旦跑来跑来修个毛内衣，刚一米来嘛，米样飘飘的，为面拿着穿个，哎呀暖他的，这边面破这个，面拿包都欧家里到下问的，这边就查来个，我说喊个。 乱起来的，我说喊嘛，阿爹的婆婆呢？谢阿文哥收养啥子来的？给啥么事吧？不，谁查呀？爸爸，我说喊嘛，现在那阿龙子家大个，面拿着撇撇几烂了耶，外面拿个那个我月几来的？找的嘛，谢阿妈哥拗口查那个，那个一郎辈呢？刚刚老爸被谢阿妈耶。 阿么是啦，么好多，对所以呢，他没话，请老人一包堆三杯，所以伢啦，我这都表你。我说喊的，外面那拿到我来耶？喂，大大爷啦，我没耶，那不怕吹过都背你的。为嘛没等我加来耶？大大把的，我撇来耶，谁他妈着加来耶？多多一边出来到阿大妈，多罗内耶。 哥哥，不是拿到那个笔，唐来压的。看这些，你
เนี่ยพ่อแม่มีมองดูดีแต่พ่อแม่จะไหนเลยดีอยากอยู่สิแม่มาไม่พ่อแม่จะเปล่าค่ะสุดสุดแล้วเลยเนี่ยช่วยพี่จ้าเป็นเลี้ยงแต่ด้วยเวลาจ้าแล้วตัวแฟนพ่อแม่มองเลี้ยงดีแต่ยี่ท่าเลยเนี่ยมองไปค่ะพ่อสั่งที่เอชิดอเนี่ยมีดูเป็นได้ด้วยมีกว่าตัวใจวันที่สุดจ้าบ้านนายก็เอ็นจีทั้งเวทท่าเลยเส้นตรงเอียงเลยดี เอ็งยี่เชียงเป็นเชิงสิโยเวนอดุนสิมีกว่าหลักเลี้ยบหน่ายนั่นน่ะสอสอแล้วเส้นชาวตีก็เลี้ยบยาปีกเรียกว่าวิมาอาเนนิกาอาตาเปียมาเพียบเป็นชงลาดีอุสาหะมาชีกาเทซาเรดโบตัวเย่ก็อยู่ไซนิดีอาตาเยสุเปียวาพิวลาสีลงเชียงวิวิโกจัจจามะมะก็อยู่ไซเลียอาซาอาตาเอเอเนอาซาคาเต็งเต็งจันลากา นี่เองปองเชิงจียาดีวิ่งเต้ายาดอจะอุ้มยามาวิ่งกูเลี้ยงเชิงเนี่ยเสรียงจะอุ้มปองเชิงกาปุ่มยาในเลยมะล่ะหูด้วยเทมีดีอาชีดีสุดอ่ะอาสาอาสามยามาเลยวิ่งป้ามามาสายะเชิงเนี่ยเอียดีเชิงเนี่ยทายาดีเชิงเนี่ยเสตายาดีเชิงเนี่ยเสตายาดีเชิงเนี่ยเยชูยาดีเชิงเนี่ยแลนชาวยาดี นั่นแหละเพื่อสิตาทุนาจะอุนวานุมยาเต้าปีเลยคนนายมาชนายที่เช่นเดียวกันจะนายเล่าชาวยาดีวิมาเป็นศิษย์เล่าเชลียาโตเช่นพิจารณาสงสีดอมเงี้ยกูเขาเจ้าเขาเป็นชาวเนรีดีเนียทายามลุลายวิเนียมีอาตาเยวาพิวลาอ้าพิอดีอาจารย์จะดูมาเจนลงเนียอีต้องเลยยาทุลายาดีเสียมยามาเลย เปล่าเผยยาเป็นไม่ใช่หรอลากาเรมาเสียวิงกาตะวันเหล่าตีนี่แหละเป็นวิเอเชนเวนเอ็งตัวมีดูหน้าลากเวมาปีรอจีแต่ละวันมาเอ็งเชื่อเรนนี่แหละเป็นลูมาเวอตาลอยยาดีหน้าเป็นชาวนาอีกหน้าวิเอ็งแค่ในเวนตัวนี้เป็นเอเดลลาสกาเจเจมาเปียหน้าแต่เจริญอามานาปามานาเป็นเอ็งบอดูแลยูทูเลียและกาบยากา ลีดันลีเพียงวิเอียเรวิมาบีหูเปียวไลอีวิมาจารีจารีสยูลูเป็นเพียงเลดีแต่แบบปีทาดีอาจารย์เล่าชาเนียอีจะนี่ลงอาเชียมยามาวิเซวิโกเพียงในไทยซาเตียต่ออาเชียมาโมฮูยาตเพียงปวากาวิเบหูด้วยกาเทมยาลาดีมีเงินทัดทัดทันดู จะไปเด็กข้าวตาเลี้ยงสายยาเลี้ยงสายเวียนยามยาเลี้ยงอันยามมีมีสายเลี้ยงมีสุ่ยสายเชื่อเชื่อไม่ยี่ยันไปเป็นท่าดีเวียนมาสายไปปีเลี้ยงสายกูเล็บปอดเต็มสายจีดแมนตีเวียเลี้ยงตีตีสิสิกลิบเพียงแต่เมียนาลงเปลือกเตยเปลี่ยนเอาเย็บปูเนียท่าทามาเวียนมาสาลาไรเปลือบาลีหูมาเส้นสายจะตลาดเพียงลาดีเวียนเลี้ยงยามา วันวันเสร็จเสร็จลงจีจีข้าเจเจยืดแต่เพียงสาพยาไรใส่เท้าทุ่งสันตัวเลยตัวเจ้าเนี่ยตัวเบ้หูมันมีเวเนียเมื่อวันที่แล้วเช้าเนี่ยมีเกณฑ์ทัดทัดทันตัวยันได้สายยันตัดยากะยามีเจ้ายามยากูใส่เท้าทายด้วยตัวใส่กูเนี่ยมีดีเมื่อวันที่ตัวอีเจียมยองตัวบัวกูใส่ปีเสียสายยืดหนาพี่ดีหูมาเทนดี สาเรื่อยด้วยกิจอาชีพต่างพิจารณาเสียเรื่อยด้วยยี่นี่ได้เลยแต่เนื้อเงินด้วยแบบด้วยมีอะไรอยากเทพิจารณาดีเรื่องนี้เลยไปยาดีอุดูอาชีพนี้เลยด้วยยาอีเมย์อีน้องตรงตรงอาจารย์พิมพ์ยานี้เมย์อีอาเวชันโชคไปต่อเอาไว้อาเทอาเซียอาผู้ตานาบาสเอาเทยี่ดียาดีอะไรพอดี แต่ดีตัวเมียกูมามาทารุสีมองลาอุ้ยป่อยปอนงับเพียงจูกลีเน่งับพี่ยี่พี่กังกังมองลาเจนตัวบีนี่เมียงจีซาจาระไม่มีดีไรทามิวเล่ฮีตาตีทัตมาวิทามาซาพยามาจะมาเจนพาบังกันโยกันบงดีซาดีอตีเอเยียมยาปอนิมาวิตาดีเปมาดาตัดียาตัวดีเอเวนได้เรื่องปังนี้ต่อ แต่เป็นแปลงเป็นเจ้าเมียตัวเป็นแบบเป็นมายีแท้ยีนั่นดีหูอวิกาเทมีดี
Nancy bring a little point, point lady go to yard. Shame you like bon ye di ma, yes, see there, bonny baby. Go get you saipon, say typon. A satchy bon yama, tanny the pin, so so by law, my payard obi. Tata ma, kalip ya twa di digarega. We dra, same account pin me di. We night, a poor she's the gently. We bawago, so be la nice ya shy. Tata ma, kale dalle, since I meet thee. We eat some yago, a wig up palle, we eat bawago, a gay lanka giarodi. Gong gong name a gambu mama tie, so ye, ne gong on, could you sipo ye lightly? Mama tie, could you silo no ya, two chani the lamadi babu? We see go ne gong on, could you sipa sura muri, shaman is a mane, pony vare, who, pian ye lightly. Nothing be there to Jesus de Marishin. Now, Lame, a bay me a gole, sell less on your abbey jabaushin.